เป็นข่าวจนได้ครับพี่น้อง เมื่อหล่าน้อยอุ๋งอิ๋งไปเฮ็ดแบบนี้ หล่าน้อยอุ๋งอิ๋งไปเฮ็ดหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาเว้าฮอดคิวการคิวงานก่อนครับ สาวน้อยเพชรบ้านแพง มื้อแลงนี้ครับ เล่นอยู่ที่ลานบรรเจิด อำเภอวิเชียรบุรี จังหวัดเพชรบูรณ์เนาะพี่น้อง ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ สาวน้อยเพชรบ้านแพง หล่าน้อยอุ๋งอิ๋งนำกันเด้อครับเด้อ เป็นข่าวใหญ่ เมื่อเพจดังออกมาเปิดเผยแบบนี้ครับ หลังจากที่หล่าน้อยอุ๋งอิ๋ง มื้อคืนนี้ไปทำการแสดงอยู่สวนน้ำดีดีปาร์ค จังหวัดสระบุรี พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ก็ให้การตอบรับกันอย่างล้นหลาม สิ่งที่สำคัญครับ หล่าน้อยอุ๋งอิ๋งเฮ็ดในสิ่งที่ศิลปินหมอร้องหมอลำท่านอื่นๆ สิบ่เคยเฮ็ดมาก่อน หนึ่งเดียวในโลก เพจดังที่มีชื่อว่าข่าวลูกทุ่ง เพิ่นได้เปิดเผยเรื่องราวแบบนี้ครับ ถือเป็นอีกหนึ่งเสน่ห์ความน่ารักของอีหล่าอุ๋งอิ๋งเพชรบ้านแพงจริงๆ เพราะเธอใส่ใจให้เกียรติเจ้าภาพที่จ้างมาโชว์การแสดงสุดๆ นอกจากร้อง นอกจากโชว์ร้องรำบนเวทีจัดเต็มแล้ว ก่อนงาน อุ๋งอิ๋งพร้อมพี่หมอนอิง ผู้ติดตามจะไปช่วยเจ้าภาพขายบัตรหน้างานทุกครั้ง ถ้าไม่ติดอะไร ล่าสุดงานที่จังหวัดนครราชสีมา อุ๋งอิ๋งไม่รอช้าไปนั่งในซุ้มขายตั๋วโดยเจ้าภาพไม่ต้องร้องขอ มาช่วยขายด้วยใจ ทำเอาแฟนๆ สายหมอ พ่อแม่พี่น้องแห่หยังครับ แห่ไปซื้อตั๋ว ถ่ายรูปทักทายอุ๋งอิ๋งกันสนุกสนาน นี่แหละไม่ต้องสงสัย อุ๋งอิ๋งขวัญใจเจ้าภาพจริงๆ บ่ว่าหม่องใดก็ตามครับ บ่ว่าเจ้าภาพเจ้าการเจ้างาน บ่ว่าจะมื้อคืนค่ำคืนที่ผ่านมา หรือ ณ สถานการณ์ที่ว่าบ่ติดหยังเนาะ ทางด้านเพจลูกทุ่ง ข่าวลูกทุ่งเพิ่นลง ถ้าบ่ติดอะไร บ่ติดภารกิจ หล่าน้อยอุ๋งอิ๋งกะจะมาซอยขายตั๋วทุกครั้ง ทางด้านผู้จัด อย่างมื้อคืนกะมาขาย ทางด้านผู้จัดอย่างกำนันแกะ กะให้หยังครับ ให้ทิปให้มาลัย เป็นสินน้ำใจ ถือว่าเป็นการให้เกียรติซึ่งกันและกันเนาะ สำหรับศิลปินกับผู้จัด นี่คือเสน่ห์ของหล่าน้อยอุ๋งอิ๋งที่บ่คือไผ แล้วก็หาไผคือกะบ่ได้ เป็นจุดดึงดูด เป็นสิ่งที่น่าสนใจของมิตรหมอแคนแฟนหมอลำ ที่พากันมาซื้อบัตรจองตั๋ว พอเห็นศิลปินระดับซุปเปอร์สตาร์นี่มานั่งขายบัตรขายตั๋วนี่ แฟนคลับ FC หลายผู้หลายคนตื่นเต้น ฟ้าวอยากจะมาซื้อก่อนหมู่ ฟ้าวต่อแถว ฟ้าวเข้ามาซื้อ นี่คือเสน่ห์ของหล่าน้อยอุ๋งอิ๋งอีกอย่างหนึ่งที่เป็นหยังครับ เป็นสิ่งที่เจ้าภาพเจ้าการเจ้างานแฟนคลับ FC ฮักหอมฮักแพง ด้วยความเป็นกันเองของหล่าน้อยอุ๋งอิ๋ง ถึงแม้ว่าเจ้าของจะเป็นศิลปินในระดับซุปเปอร์สตาร์แถวหน้าของเมืองไทยไปแล้ว แต่การกระทำตน การกระทำโต ก็ยังคงที่ ยังคงเดิม ยังคงความน่าฮักสดใส บ้านๆ สิเว้าจาเว้าหยังกะโผงผาง คือเว้าด้วยความสัตย์จริง บ่มีตั๋ว บ่มีต้ม คือเว้าออกมาจากจิตจากใจของหล้าน้อยอุ๋งอิ๋งเอง การกระทำของหล้าน้อยอุ๋งอิ๋งเองบ่มีเฟกครับ จัดทำแบบสดๆ แสดง ณ ตอนนั้น บ่ต้องมีไผบังคับ ไปซอยด้วยโตของเจ้าของเอง เมื่อยังมีเวลา หล้าน้อยอุ๋งอิ๋งก็จะปลีกโตไปถ่ายรูปกับแฟนคลับ FC หน้าห้องขายบัตรขายตั๋ว ก่อนเปิดขายบัตรขายตั๋ว หลังจากที่เช็คเสียงเช็คซาวด์เป็นที่เสร็จสรรพเรียบร้อย ก่อนที่สิทำการแสดง หล้าน้อยอุ๋งอิ๋งก็มีสปิริต เอาใจเจ้าภาพเจ้าการเจ้างาน เจ้าภาพเจ้างาน เจ้าการเจ้างานยิ้มปุ๊ยิ้มปุ้ยล่ะครับ ศิลปินระดับซุปตาร์นี่มาขายของ มาขายหยังครับ ขายบัตรหน้างานซอย บ่ว่าจะเป็นงานวัด หล้าน้อยอุ๋งอิ๋งก็ปลีกโตไปไสครับ ถ้าเป็นงานวัดก็ไปซอยทั้งซุมซอยดงซอยดาวเนาะ ถ้ามีซอยดงซอยดาว หล้าน้อยอุ๋งอิ๋งก็ไปซอยเจ้าภาพเจ้าการเจ้างาน นี่ถือว่าเป็นศิลปินที่สร้างเสน่ห์ให้กับเจ้าของ บ่แม่นสร้างเสนียดให้กับเจ้าของ เป็นคนที่หาคาแรคเตอร์เป็นของเจ้าของเอง บ่หยังครับ บ่ได้ไปเลียนแบบคนอื่นๆ เว้าง่ายๆ ครับ บ่ได้เลียนแบบคนอื่นดังนั่นเอง หล้าน้อยอุ๋งอิ๋งถือว่าเป็นศิลปินที่มีโมเมนต์ มีคาแรคเตอร์เฉพาะตนเฉพาะโตที่หาผู้ใดมาคือบ่ได้ นั่นคือความเป็นเสน่ห์ของหล้าน้อยอุ๋งอิ๋ง จนเพจชื่อดังอย่างข่าวลูกทุ่งนี่ ถ้าบ่เด่น ถ้าบ่ดัง ถ้าบ่ปังอีหลี เพิ่นก็บ่ได้เอาไปลงในแพลตฟอร์มของเพิ่นเด้ครับ ถือว่าหล้าน้อยอุ๋งอิ๋งนี่สร้างตำนาน สร้างประวัติศาสตร์ ให้กับวงการหมอร้องหมอลำเป็นอย่างยิ่ง มีคาแรคเตอร์เฉพาะตนเฉพาะโต นี่คือเสน่ห์ที่หาโตจับยาก ผู้ใดเห็นผู้ใดก็ฮัก เจ้าภาพเจ้าการเจ้างาน เห็นก็ต้องการเรียกร้อง บางทีเรียกร้องอยากให้อุ๋งอิ๋งไปขายด้วยซ้ำไป ถ้าเป็นหยังครับ มีเวลาอีหลีนี่ หล้าน้อยอุ๋งอิ๋งก็จะไปขายให้ ถ้าบ่ติดภารกิจอิหยังมากมาย อย่างที่เฮาเห็นอยู่เรื่อยๆ ครับ นี่คือมนต์เสน่ห์ หรือว่ามนตราของเจ้านางน้อย ผู้ใดก็หลงฮัก เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงเด้อครับเด้อ ดูแลสุขภาพ อากาศเปลี่ยนแปลง พ้อกันคลิปหน้า สบายดีครับผม